เนี่ย โอ๊ย เหม็น เอ๊ะ พี่เคน พี่เคน ผู้ใดมาฮ้องอิหยังวะ อยู่ไหมเนี่ยพี่เคน มีหยัง พี่เคนอยู่ไหม บ่เคนอะ บ่เคนบ่อยู่ดอก บ่อยู่ บ่อยู่จังใด พี่เด้ ก็เห็นอยู่นี่มันนั่งเฮ็ดเพ้อเวอร์อยู่นี่ ฮ้องหาสแต็กนี่ ควายมันเลยสิตื่นเว้ย แม่นหยังน้ำ มาจากกรุงเทพฯ เหรอบ่ ใช่จ้ะ น้ำมาจากกรุงเทพแล้ว พี่เคนทำอะไรอยู่จ๊ะ อ้ายนั่งเบิ่งลูกควายอยู่ เบิ่งนำอ้ายบ่ น้ำว่าจะมาชวนพี่ไปกินข้าวจ้ะ ร้านเปิดใหม่แถวๆ บ้านเรานี่เอง นี่ทำไม สิมาชวนเขาไปไสอีก คนสิไปหาเฮ็ดเวียกเฮ็ดงานแหม สิไปอาบน้ำควาย ล้างให้สะอาดสะอ้าน อี เหม็นขี้ควาย พี่เคน พาน้ำไปกินข้าวหน่อยนะ ร้านเปิดใหม่นะ โอ้ ร้านนั่นติ มันเป็นตาแพงแหม เสียดายเงิน กินข้าวกับไข่ต้มตำแจ่วเฮาก็อิ่มดอก โอ๊ย วันๆ ก็เลี้ยงแต่ควาย ควาย ควายอยู่นี่แหละ แล้วจะมีปัญญาที่ไหนพาน้ำไปกินของดีๆ บ้างล่ะ พี่มาบอกให้น้ำกินข้าวกับไข่ต้มกับจิ้มแจ่วอะไรเนี่ยนะ พอ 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 แค่เนี้ย ก็รู้แล้วว่าในอนาคตอ่ะ ไม่มีปัญญาเลี้ยงดูน้ำแน่ๆ อะ เนี่ย น้ำค้างคนที่สวยที่สุดในหมู่บ้านนะ น้ำก็ต้องเลือกสิ่งที่ดีที่สุดให้กับตัวเอง น้ำไม่ขี่ควายกับพี่เคนหรอก น้ำไปหาผู้ชายหล่อๆ ขับบิ๊กไบค์ พาไปกินชาบูอาหารหรูๆ ดีกว่า อย่ามายุ่งอย่ามาจีบน้ำแล้วกัน ฮะ อีบ่ดี อีซั่ว อีสะหลออยากเว้าไทย เป็นไงอ้าย ควายมันกินข้าวอยู่บ่ ควายบ่กินข้าว มันกินหญ้า แต่ว่ามื้อนี้อยากกินพิซซ่า เดี๋ยวโทรสั่งให้มันดอก เคน มึงเบิ่ง คนนี้แหละค่ะพี่เบิร์ด ที่เคยจีบน้ำ ที่น้ำเคยเล่าให้ฟังอะ แต่อย่างที่บอกอะนะ จนก็จน วันๆ เลี้ยงแต่ควาย น้ำไม่เลือกมันหรอก น้ำเลือกพี่ดีกว่า ทั้งหล่อ ทั้งรวย ทั้งเท่ นี่บ่บักเคนน่ะ แต่งตัวจังซี่บ่ ควายมึงอะ แล่นเร็วคือรถกูบ่ โลว์คลาสจริงๆ เลย ทุย สูดูถูกควายกู กูเลี้ยงควายมันหนักหัวสูหม่องใด กูสิเฮ็ดให้เบิ่ง ควายกูนี่ล่ะสิเลี้ยงกูกลับมา โชคดีของน้ำแล้ว ที่เลือกอ้าย บ่เลือกบักควายนี่ สิเฮ็ดเวียกเฮ็ดงาน สิพากันไปไสก็ไปไป หนีเด้อ หนีเด้อ สิไปไสก็ไป อย่ามากวนน้องกูเด้อ ฮู้จักบ่นี่ ควายเงินล้านนี่เนี่ย แพงกว่ามอไซค์มึงอีกเด้อ กูสิบอกให้เด้อ กูสิเปิดควายแล่นไล่ชนตัวมึงนี่เหรอ เหม็นขี้ควาย เฮ้ย อีนั่งนี่เนี่ย จะเป็นโผดโพกครับ แต่ขี้เดียว จะเป็นหัวสร้างเถอะอ้าย ไป เอา หาซื้อพิซซ่ามาสู้กันกิน โอ้ย โอ้ย ยังกินพิซซ่า ไอ้เคน ไอ้เคน อิหยัง อ้ายได้ถ่ายรูปควายอ้ายไว้บ่ กะถ่ายอยู่เด้ล่ะ เขามีประกวดควายงาม ชิงถ้วยชิงเงิน อ้ายสนใจบ่ โอ้ มันต้องเฮ็ดจั่งใดอะ สมัครออนไลน์ เดี๋ยวสาเฮ็ดให้ ได้จั่งใด ควายอ้ายสิเป็นตาได้นำเขาบ่ล่ะ เออ บ่ลองบ่ฮู้ เดี๋ยวสิกรอกใบสมัครให้ เอามือถืออ้ายมา เออ เอา ใส่ละ รูปบักเถิกอยู่ใสล่ะ นี่เด้ สัดส่วนมันเท่าใดล่ะนี่ อ้ายกรอกข้อมูลของเจ้าของ แล้วก็ข้อมูลของควาย เดี๋ยวถ้าชนะอะ เงินสิเข้าเองดอก เอาติ ง่ายปานนั้นติ แม่น เอา ก็ได้ซั่น เดี๋ยวอ้ายสิลองเบิ่ง ได้เงินหลายอยู่บ่สา คันชนะเลิศ ที่หนึ่งอะ ได้เงินสด 5 ล้านพู้นน่ะอ้าย ป๊าด ได้ลงหนังสือควายงามนำ โอ้ คือดีแท้ แม่น เถิก พ่อสิพาไปประกวดเด้อ หาเงินมาใช้หนี้ใช้สินเฮา เอ๊ะ สา แล้วๆ ขอบใจเด้อ จ้ะ มื้ออื่นอ้ายเข้ามาในกลุ่มนี้ แล้วกรอกชื่อเจ้าของลงไป มันสิประกาศผลหลังเที่ยงเด้ อ๋อ ตามนี้เด้อ เดี๋ยวสาสิฟ้าวไปก่อน สาสิไปตลาด ขอบใจหลายๆ เด้อสา จ้ะ ว้าย โอ๊ย ตื่นเบิด อ้าย มาได้ขึ้น คันควายเฮาชนะ เฮาสิได้เงินไปใช้หนี้ใช้สินเขาแล้วเด้อ้าย ก็ดีแล้วเนาะ เอาแม่ ส่งแม่ ขอให้มันได้อะอ้าย ได้นี่เนี่ยวะ อีหลี ดีเลย ไอ้เคน แม่นหยัง ไอ้เคน ฮู้บ่ว่าบักเถิกอะชนะแล้ว เอาอีหลีติ แม่น โอ้ย แต่ว่าตอนนี้ไปมือสาก่อนดู เอาติ โอ้ โทษ โทษ โอ้ อ้ายขอบคุณหลายๆ เด้อสา เออ อ้ายสิตอบแทนจั่งใดดี บ่เป็นหยังดอกอ้าย อ้ายเอาเงินไปใช้หนี้ ไปดูแลยาย ไปใช้ชีวิตของอ้ายให้มันดีขึ้น ส่ำนี้สาก็ดีใจแล้ว โอ้ย ขอบคุณหลายๆ เด้อสา จ้ะ ขอบคุณหลายๆ สาคือดีกับอ้ายแท้ บ่เป็นหยังดอกอ้าย ยายอ้ายก็ส่ำยายสานั่นล่ะ ดูแลกันไป โอ้ย ดีใจหลาย สู้ฮ้องหยังกันแฮงแท้ กูตกใจเบิดดังไปฮอดพุ้นล่ะ ไอ้จิ๋ว ไอ้เคน ลาว หรือว่า แม่นอ้าย ควายเฮาชนะแล้ว สมกับเฮาเลี้ยงมาดีอีหลี อีหลี สุดยอดแล้ว บักเถิก บักควาย ควายของเฮา แม่นอ้าย อุ้ย โอ้ย ปวดหัวเว้ย รถกะฮ้าง ค่าน้ำค่าไฟ งวดรถกะบ่มีจ่าย ฮะ บิ๊กไบค์นี่นะจ่ายค่างวดรถ นึกว่าซื้อเงินสดซะอีก แล้วอะไรคือค่าน้ำค่าไฟ ค่าบัตรเครดิตคืออะไร กะบัตรเครดิตนั่นเด้ รูดเอา รูดเอา ใช้เอาอยู่ว่าซั่น บ่ได้จ่ายซ่อยกันเลย แล้วไหนมึงบอกกูว่ามึงจะเลี้ยงกูไง มึงจะดูแลกูไง เงินที่กูทำงานมึงก็มาแต่แต่งแต่รถแต่รถแต่รถของมึงเนี่ย มึงล่ะน่ะสแต็กหลาย เสื้อผ้าก็เอฟเอา เอฟเอาอยู่ สวบเอา สวบเอา สแต็กเอา สั่งหยังอยากหยังกินหยังก็กิน อีบัฟฟาโลเอ้ย โอ้ย มึงก็สิแตกนำกูนั่นล่ะ บักปอบ มึงเอ้ย บักงัว มึงอย่าเว้าหลาย มองกูดุแท้มึงนี่ สแต็กลงไปมึงอะ มึงมาพี่ มึงสิไปไส รถมันฮ้างนี่มันสิไปได้จั่งใด มึงก็ยู้ไปตั่ว ยู้ไปมันก็ยู้ซ่อยกูตั่ว เออ กูสิยู้ซ่อยดอก มึงเร็ว ๆ เอา มา ขึ้น ขึ้นหยัง ฟ้าวเร็วๆ เฮ็ดดีๆ นั่นแหละอีปอบมึง เข็นเร็วๆ กูเมื่อยแล้ว พี่เคนนี่ พี่เคน พี่เคน อุ๊ย ขนหัว ขนหัว รถใครจ๊ะเนี่ย สวยจัง รถอ้ายนี่เนาะ เป็นหยัง รถไผแล้วมันสิเป็นหยัง โอ๊ย ฮะ เป็นยากหยังนำเขา นุ่ม สิหนีก็หนีเด้อ รถไผมันสิเป็นหยัง มันบ่ได้จูงย่างคนละสูกันแล้วกันละ รถกูน่ะ นุ่มสวย ไอ้เคน น้ำเย็นๆ จ้ะ ขอบใจเด้อ อ๋อ น้องสาจ๋า เหล้าอ้ายบ่มีบ่จ๊ะ บ่มีดอก อุ๊ย เอ้า อีผีนี่แหม ว่ามันเป็นผู้เกิดเพียงแล้ว นี่สิไปใสกะไป อ๋อ เดี๋ยวนี้กินกันเอง เป็นตาขี้เดียดเนาะ เฮ้ย เว้าดีๆ เด้อ ผู้ใดเป็นตาขี้เดียด อ้ายมีซุมื้อนี้ได้ มีบ้าน มีรถ มีเงินใช้หนี้ ก็ย้อนสา ออกมาทับหัวเจ้าของติ รถคันใหญ่ปานนี้ สิมีปัญญาส่งงวดบ่ล่ะ เดี๋ยวก็ถืกยึด เดี๋ยวก็ฮ้างคือรถกูนี่ สมน้ำหน้า เดี๋ยวเด้อ คันนี้ไอ้เคนลาวซื้อสดเว้ย เงินค่าประกวดควายงาม รางวัลชนะเลิศ ได้เงิน 5 ล้านเว้ย 5 ล้าน ป๊าด จริงเหรอคะพี่เคน เอา ไปยากหยังนำเขาล่ะ โอ๊ย จักเบิด มึงอย่ายุ่งนำกู หนี เอามือสกปรกของมึงออกไป อย่ามาจับน้องเสี่ยเคนของกู เดี๋ยวน้องกูสิคัน หนี เอามือหนี อีผีเน่า โอ๊ย โอ๊ย หนอน ผ พูน โรงผู้ สมกันคักสูน่ะ หนีสิไปไสก็ไป หนี ไป เบิ่ง มึงสิอยู่ให้เขาด่าหาสุดแปลกติ พากน้ำตับมึง เข็น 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 กูเป็นศูนย์บอกบอกมึงเลย มึงอย่าเอาคนสกปรกอย่างมึงมาใกล้คนที่กูฮัก ยิ้มหยัง อย่ามาใกล้คนที่สาฮัก เว้าอีหลีติ อย่าเว้าดังหลาย อายผู้ถือเหล้า ขี้เดียดเด้อ เบาหวานกูขึ้น นี่ดอก ขอบใจเด้อที่ซอยอ้ายทุกอย่าง เอาจั่งซี้ มาเป็นแฟนอ้ายได้บ่ อีหลีบ่ ก็ได้ อยู่นำกัน ซอยกันทำมาหากิน เลี้ยงควายเฮานี่แหละ จ้ะ จ้ะ คันซั้น อ้ายพาสาไปเบิ่งควายอ้ายแหน่ ควายอ้ายงามเด้